দাদা, তোমার আমি কতক্ষণ ফোন করছি? দেখো তো। একটা বার হেরে পোলা মানে একটা বার চালানা বার যাও না, দেখো না হেরে, তোমরা তো বছর চালাইছো। এখন দেখো না অল্প কিছুদিন হেরে কিরকম চালায়। আমি ভালো করছি, তুমি কি ভালো করছো? তুমি তো 5 বছর মেম্বার করছো। Nung to, o tu ko hanai sari, nung to rung na ta. Nung. সরকারি তারপরে আমি বালতি ধরবো। আমি বাবা, শুনো, মাছ শুরু করে বলছি। ধর, ধর, ধর। এটা মেজাজ খারাপ হলে বহুত খারাপ হয়ে যাবে। বাবা, শুনো, বাবা, শুনো। ঠিক আছে। আমি আসতেছি। জয় এক নম্বর খারাপ মাল, জয়। কিন্তু আমি চাই না যে সরকার তদন্ত নেয় না করে। আমরা গরিব মানুষ আজকে আইছলাম মাছ খাইবার লাগিয়া। এলাকার মানুষ, আমরা বাইরের না। তে আমরা কিতা চুরি করতাম আইছি নি কেন? আর সবে তো পাইতাছে। তাহলে আমি আমার ব্যক্তি বক্তব্য সরকারের কাছে আমার এই অনুরোধ, কে এপিএল, কে বিপিএল, এটা দেখো, যাচাই করো। আমি যেদিকে পাইমু, আমি এদিকের কথাই কইমু, আমি গরিব মানুষ। আমার নাম সুবল নমঃশূদ্র, আমি মূর্তি কারিগর। এখানে তো প্রবলেম বলতে কিচ্ছু না। এখানে আমরা এই বিগত দিন ধরে যে করোনা মহামারী চলছে, এটার লাগি মানুষে ঠিকভাবে ইয়ে করতে পারতেছে না, খাইতে পারতেছে না। এলাকার লোকেরা আইছে, মাছ টাছ ধরবো, ধইরা কিছু নিব। তে আমরা তো জানি যে বর্তমান সময়ে পঞ্চায়েতের মধ্যে কেউই নাই, বিজেপি সরকারও নাই, ইয়র সরকার নাই, এখানে কোনো পার্টিগত কোনো ইয়ে না। এখানে সাধারণ লোক এখানে আইছে, আইয়া এখানে ইয়ে করা হয়েছে। তারপরে এখন দেখা যাইতেছে যে মুতার যে কিছু লোক আছে, তারা এলাকাবাসীরে বাধা দেওয়ার চেষ্টা করতেছে। তো এটু সাধারণ মানুষ, কোনো খাওয়ানোর কিছু নাই। এখন সাধারণ মানুষ এখানে আইছে, এখানে আইয়া তারা কিছু একটু জাল টাল ইয়ে করবো, কইরা কিছু একটু মাছ টাছ পাইলে কিছু খাওয়ানোর একটা ব্যবস্থা করবো, এটার লাগি সবাই আইছে। তো এখানে দেখা যাচ্ছে মুতার যারা আছে তারা এটার বাধা সৃষ্টি করতেছে। তো আমরা দেখছি এর আগেও এখানে কিছু কথা হইছে যে তারা আমরা কইছে যে পারমিশন আছে, ইয়ে নিছে, কিন্তু দেখা গেছে যে কিছুদিন আগেও তারা মাছ ধরছে, এটার মধ্যে মাছ ধরে তারা বাজারে বিক্রি করছে, ওই অন্য জায়গাতে বিক্রি করছে। তো এখানে যারাই আইছে, তো বিক্রি করানোর লাগে না, এখানে জাল টাল টাইনা কিছু মাছ টাছ, যেহেতু লকডাউন চলছে, কিছু খাওয়া দাওয়ার লাগে নিব। আমি ভালো করছি, তুমি কি ভালো করছো? তুমি তো 5 বছর মেম্বার করছো। Nung to, o tu ko hanai sari, nung to rung na ta. Nung. সরকারি তারপরে আমি বালতি ধরবো। আমি বাবা, মাছ চুরি করে বলছি। এটা মেজাজ খারাপ হলে বহুত খারাপ। জান্না হেরা মিটিং করে বিজেপির নেতারা আছে, কর্মীরা আছে, সবাই আছে। হেরা আমরা পঞ্চায়েত পুকুরে আইয়া মাছ ধরা, হেরা কিন্তু পঞ্চায়েতের পারমিশনও লইছে না। আর তাছাড়া এখানে পুকুরটা আমরা তিপ্রা মথা আওয়ার পর আমরা পরিষ্কার উষ্কার সব করছি এটা। আমরা বাগান সাগান টিয়া ধরে সব কিছু জঙ্গল কাটার থেকে পুকুর টিয়া পরিষ্কার, এত জঙ্গল আসলো এটা। তো এত জঙ্গল পরিষ্কার করার মানে যে পরেই হেরা দেখি যে আজকে কেমনে ধরে, কেমনে কেমনে এরা মিটিং কইরা আজকে পুকুরে লাইমা গেছলগা। তে আমরা দুই একজন জানি, তে আমরা তো বিশ্বাস করি না এরা যে আজকে মাছ ধরা লামবো। কারণ তিপ্রা মথার দ্বারা এখন ক্ষমতা, আগে এরা বিজেপির দ্বারা 203.5 বছর থাকবার সময় তো আমরা কিচ্ছু কইছি না এরারে। হ্যাঁ, এরার লগে কোনো দরবার সরবার কিচ্ছু করি না, আমরা সুন্দরভাবেই চলতাম। আজকে আমরা ক্ষমতার মধ্যে আমরা সবকিছু পরিষ্কার করি, সবকিছু চালাম। আজ চুপচাপ আইয়া এরা মাছ ধরা লাইমা গেছগা। তা মাছ ধরার লাইমা যাওয়ার পরে আমরা আইয়া তখন তো কইলাম, কয় পঞ্চায়েতের পুকুর তো এটা সবারই অধিকার। আরে অধিকার হইতে পারে, কিন্তু পঞ্চায়েতের তোমার একটা পারমিশন লাগে তো, পারমিশন ছাড়া তো আর মাছ ধরন যায় না। তে হেরা কয় কিতা, কয় না, কয় পারমিশন কে পারমিশন, তোমরা মাছ ধরবার সময় কোনো পারমিশন আসেনি, এটা আসেনি। আর মাছ ধরার যে কোনো, তেলে কেরে পঞ্চায়েতের হইলো, পঞ্চায়েতের মাত্রই তোমার পারমিশন ছাড়া তো কোনো আর মাছ ধরন যায় না। তে হেরা ওইটা লইয়ে হেরা দরবার দেখো, আজকে হেরা 20-25 জন লইয়ে 30-40 জন লোক আইয়া হেরা আজকে আমরা লগে দরবার করতে চায়। তারপরে আমরা কিন্তু দরবার করছি না হেরার লগে, হেরা আইয়ে উল্টা লাঠি মাটি লইয়ে দরবার করবার লাগিয়া। তে আমরা তো তারপরে দরবার করছি না, আমরা তো হেরারে বুঝাইয়া যে এরা নেতারা জান না, এরা নেতারা কতটুক বুঝে, এরা তো দায় দরবারের দিকে নেতা করছে না মানুষে বুঝাইবার লাগে নেতা করছে, এটা তো আমি জান না। তে নাইলে তো হেরা নেতারা থাকতে হেরা আজকে হেরা কর্মীরা আইয়া লামে কেরে? যদি নেতা থাকতো তাহলে তো আজ কর্মীরা আইয়া লামে না। হ্যাঁ, এরা বুঝাইছে না দেখি তো আজকে আইয়া লামে এরা। কিন্তু মেন তো আমরা জানি স্যার, শুধু এটা এরা নেতারার দোষ এটা। হ্যাঁ, হেরার যুক্তি। নাহলে আজ কর্মীরা কিন্তু আইয়া লামে না পুকুরে মাছ ধরা। এই সাধারণ মাছ ধরে খাওয়ার লাগে কি এরা পুকুরে লামবো নি? ইয়ে কর্মীরা লামতো না। কারণ নাইলে তো আমরা দুশো পারমিশন লইয়া দুশো পুকুরে লামবো, তখন তো হেরা আইলে তো আমরা খাওয়ানোর মাছ দিলাম না হেরারে। কিন্তু হেরা তো এটা চা না, না চাই তো আজকে হেরা পুকুরে আইয়া লাইমা গেছে, জাল বড় জাল লইয়া হেরা মাছ ধরার লেগে। জান না এটা বেসনের লেগে না, হেরা খাওয়ানোর। আমার তো মনে হয় না এত বড় পুকুরে হেরা যে খাওয়ানোর লেগে মাছ ধরবো। এইটি আমরা বুঝে যে হেরারে ইয়ে করলাম, কিন্তু হেরা তো এটা বুঝে না। হ্যাঁ, এখন তো প্রশাসনে দেখবো, আমরা প্রশাসনের হাতে বাস আমরা এটা ইয়ে করে দিয়া দিলাম। শেষ। Chwng to Tipra Motha phaimani pore, chwng to panchayat, chwngno panchayat o chwngno hapjak, chwngno joto kisu panchayat ni ban tongo. Amo panchayat ni ban char pasta rok tongo, bagan tongo. Chwngno joto kisu o jaga chini odhikar, chwngno o jaga sason khlai tongo panchayat o. Tini khna katomo BJP rok pukhuro phaiwi a romna bagwi phaio borok, jal rok tulaiwi. Hingke chwng phaiwi naiphaikha borok tamo latha rok twijak, dao rok twijak. Da bai se tani khomo chini kormi ni uporo. Oboni pore o jaga kok salaikha, wngkha laikha, oboni pore BJP ni neta rok phaikha. Phaimani pore o jaga kok rok salaikha, kisa wngkha laikha. Hingke bongni bwswk si sahos, borok je bahai khe chini sason, chini odhikar o, chini panchayat o tong tongmano bahai khe borok mohai khe pukhuro phaiwi mo khe jal twi aro abro aromna phaikha borok mo. Bwswk si bongni sahos. Borok actually borok kun naiya, borok ei dorbar naio, borok walai sulai naio, omono chwng kintu shanti sringkholota naio, jahate chini Bonbazar ADC village kaham khai jahate susto bhabe kaisa jotono miliwi family khe kaisa tongnani chwng omo naio, kintu borok hwnkhe mohai naiya, borok hwnkhe jotono ei walai sulai samna sok bunani tannani mohai mangno, hwnkhe chwngbo tei bwswk soijok khainai ba, chwng bahai khe chini panchayat ni pukhuro chwng bongno aromni tonna ba chwng. Hwnkhe chwngbo tini chini kormi rok twi chini youth ni borok tongo, chini wngko tongo, block member tongo, borokno twi chwng tini phaikha, phaimani pore chwng o jaga kasulaikha, walai laikha, kisa wngkha laikha, borok jotono latha rok, da rok twi lai si borok hal laijak, tanna rok hwnwi wngkha lai, hwnkhe omono tabuk salai wngkha lai, bono saka chwng totally pukhuro arom manglak, totally pukhuro arom manglak. O jaga aromna himbo je saimbo chini panchayat ni chini Tipra Motha ni borok si romna o jaga, chini Tipra Motha ni odhikar o tongo o jaga, chini Tipra Motha ADC ruling o tong tongo, aboni pore chwng a jaga phaiwi borok bai kok rok salai wngkha pailaikha ta kosto mosto khai.